อนุญาตอ่านคอมเมนต์นี่เด้อ เพิ่นว่าเฮ็ดแต่คลิปเก่าๆ นะ เดิมๆ ความหมายบ่อยากเบิ่งเลย เบื่อเลย เบื่อบ่ มื้อนี้ทัดกะสิมาถามทุกๆ คนเด้อ ที่ว่าเบิ่งคลิปทัดเนาะ ที่มักเบิ่งคลิปทัดเด้อ ฝากถึงเอฟซีทุกคนเด้อ มื้อนี้ทัดกะสิมาให้ทุกคนคอมเมนต์นะ ว่าให้ทัดเฮ็ดคลิปแบบเดิมบ่ หรือว่าให้ทัดเฮ็ดคลิปแบบใหม่เนาะ คลิปแบบนี้ทุกคนเบื่อแล้วบ่ คลิปที่เฮาถ่ายในเวลากินข้าวนี่นะ แล้วก็เฮ็ดเครียดเฮ็ดงอนกันพี่น้องนะ อยากให้ทุกคนคอมเมนต์มาเนาะ แล้วทัดสิไปไล่อ่านว่า อยากให้ทุกคนเฮ็ดต่อบ่คลิปแบบนี้ หรืออยากให้ทัดกับอึ่งเฮ็ดคลิปแบบใหม่นะ คอมเมนต์มานะ แล้วทัดสิไปอ่านทุกคอมเมนต์เด้อพี่น้องเด้อ ให้ทุกคนคอมเมนต์มาเนาะ คือทัดจะออกมาชี้แจงว่าคลิปทัดนี้นะ มันอาจจะเป็นคลิปแบบคล้ายๆ เดิมๆ แต่บ่เหมือนเดิม แต่บ่เหมือนกันพี่น้องนะ มื้อนี้ทัดจะมาชี้แจง บ่เหมือนกันหม่องใด แล้วก็คล้ายๆ กันหม่องใด คือทัดมักเฮ็ดคลิปกินข้าวนี้นะ ซ้ำๆ กันนะ ในเวลากินข้าวนี่จะเป็นคลิปงอนคลิปเครียดพี่น้องเอ้ย คล้ายๆ กันนะ จะเหมือนกันนะ แต่สิ่งที่มันบ่เหมือนกันก็คือ แต่ละคำเว้า แต่ละเนื้อหาที่ทัดเสนอออกไปนะ คำเว้าของแต่ละคำเว้า มันจะแตกต่างกันพี่น้องเนาะ คอนเทนต์ที่ว่าเครียดงอน แต่ความเนื้อหามันจะบ่เหมือนกันนะพี่น้องเด้อนะ มันจะบ่เหมือนกันนะ คำเว้าจะบ่ซ้ำกันพี่น้องนะ ฉะนั้นก็เลยเฮ็ดให้คลิปของทัดนี้ มันอาจจะถูกใจบางคนและบ่ถูกใจบางคนเนาะ นะ ฉะนั้นอยากฝากถึงทุกคนเนาะ ที่ว่ามักเบิ่งคลิปทัดนี้ ว่าอยากให้ทัดเฮ็ดคลิปแบบนี้อีกบ่ หรืออยากให้เปลี่ยนคอนเทนต์ใหม่ ก็อยากให้ทุกคนมีส่วนร่วมนะ คอมเมนต์มาเด้อพี่น้องเด้อ ขอความช่วยเหลือนำทุกคนนะว่าให้ทัดเฮ็ดคลิปแบบนี้ต่อ หรืออยากเฮ็ดคลิปแบบใหม่เด้อทุกคนเด้อ ฝากทุกคนคอมเมนต์มาในคลิปนี้พี่น้อง และทัดก็สิไล่อ่านนะ ถ้าว่าทุกคนว่าเฮ็ดคลิปนี้ต่อ ทัดก็สิเฮ็ดต่อพี่น้องเลยนะ อยากให้ทุกคนสร้างความหัวเราะ สร้างความบันเทิงต่อไปเด้อพี่น้องเด้อ ฉะนั้นคอมเมนต์มาเด้อพี่น้องเด้อ